내 동생 어디 서있어? 네 동생도 지 인생 지가 선택한 거야. 저도 건달로 크고 싶습니다. 지금쯤 아마 사지가 나한테 싸인 거야. 나한테 풀어. 나도 옛날엔 사람 죽이자고 너랑 같이 싸운 거 아니었어. 나한테는 형 빼기 있잖여. 브라더. 니가 무슨 건달이야? 양아치야? 너 뭐하는 거야? 나는 아무나 하는 거 알아? 뭐라도 성공만 되는 거 아니지? 야 이 시각. 내가 아무리 세상에 맞추려고 해도 안 돼. 그러느니 차라리 세상을 나한테 맞추는 게 필요하지. 나도 내 이름이 이보다 확실히 뜬다.